జాతీయ సైన్స్ దివోస్. సమ్దూర్ నీలి రంగ్నే బారి మనంత? హాబర్ నీలి రంగ్నే బారి మనంత? దుప్పరి సుక్కూక్ బారి దిస్సుంగ్? అస్సల్ రామన్ ఎఫెక్ట్ ఇత్తేకే బత్తల్? ఈతంగ్ బచ్చొంగో ఆసక్తికర ప్రశ్నన్ సర్ సివి రామన్ కరీకీతంగ్ సూత్రల్కే ప్రామాణికం. ముదోల్ జోక నోబెల్ బహుమతి ఏత్తోర్ శాస్త్రవేత్త sir CV Raman, November 7, 1888 సాల్దే తమిళనాడుతే మత్త తిరుచూరపల్లి నాట్నే చంద్రశేఖర్ వెంకట్ రామన్ పుట్టోర్. సమ్దూర్ నీలి రంగ్నే బారి దిస్సంత? సర్ సివి రామన్ కీతల్ ప్రయోగం ఉంది సంచలనం. అద్ ప్రయోగం బచ్చొంగో అద్భుతాల్కూన్ వేదిక ఆసి సొడిత. సైన్స్ రంగంనే బోరే కీమకి అవ్ సాహాసల్క్ బాయి సస్త కీసి జగ్ దునియతే మా దేశ్న జెండతూన్ గర్వతే మన్నల్ కీతోర్. వైజ్ఞానిక రంగంనే ప్రపంచ దేశాల్క్నే భారత్తూన్ ఉంది తాకత్న దేశ్ మన్నల్ కీతోర్. ఆస్కేన్ బచ్విరో ఆశ్చర్యం ఆనల్ ప్రయోగాల్క్ కీసి నిల్తోర్ సర్ సివి రామన్. వోర్ రామన్ ఎఫెక్ట్ కరీకీత దివోసున్ దేశ్నే national science day, జాతీయ సైన్స్ దినోత్సవం కీంతేర్. వైజ్ఞానిక రంగంనే మొదోల్ నోబెల్ ప్రైజ్ ఏత్త కాంతిపుంజం. దేశ్నే రెండవ నోబెల్ బహుమతి ఏత్తోర్ మహానీయుడు. అచ్చోరే ఆయో ప్రతిష్టమాత్మకమైన భారతరత్న యోత్తోర్ మొదోల్ వైజ్ఞానిక శాస్త్రవేత్త సర్ సివి రామన్. ఉంది గోష్టితే వెహాన ఇత్తేకే సర్ సివి రామన్ వైజ్ఞానిక శాస్త్రమును వర్రోర్ డాక్టర్ మోడీ ఆతోర్. ఆధునిక భారత శాస్త్రవేత్తలీర పరిశోధన ప్రతిభతూన్ అంతర్జాతీయ స్థాయితే వెహ్తోర్ మొదోల్ మాయనల్ sir CV Raman. Nobel బహుమతి ఏత్తోర్ మొదోల్ భారతీయ వ్యక్తి sir CV Raman November 7, 1888 Tamil Nadu రాష్ట్రంనే మత్త తిరుచురపల్లి నాట్నే బాబో చంద్రశేఖర్ అయ్యర్, బెయ్యే పార్వతి అమ్మాల్ వీర పీటే జన్మ ఆతోర్. వీర మధ్య తరగతి కుటుంబ. బాబో విశాఖపట్నంనే మత్త ఏవిఎన్ కాలేజ్నే లెక్చరర్ కామ్ తుంగుందూర్. అదేన్ సాటి రామన్ చుడ్డుక్ మన్నేకే సాడ విశాఖపట్నంనే కరీతోర్. రామన్దున్ 13 సాల్ మత్తస్కే ప్రెసిడెన్సీ కాలేజ్నే 1902 సాల్దే షేరీక్ ఆసి 1904 సాల్దే సోనేత పదక్ హాసీల్ కీతోర్. 1907 సాల్దే అద్దె కాలేజ్నే ఫిజిక్స్ విషయతే డిస్టింక్షన్ మార్కుల్క్నే MA degree pass ఆతోర్. మల్ల బెయ్యే బాబలీర కురంజనంతే ఐసిఎస్ పరీక్ష లిహికీసి పాస్ ఆసి కలకత్తా సర్కార్త ఆర్థిక శాఖతే deputy accountant general జాబ్నే షేరీక్ ఆతోర్. ఉంది జోక కలకత్తా సొన్నేకే బౌబాజార్ గల్లీతే Indian Association for Cultivation of Science ఇన్వల్ బోర్డ్ సూడ్తోర్ తే అదెన్ కాహ్క్ విత్వల్ షురుకీతోర్. అగ్గ అద్ సంస్థతోర్ కార్యదర్శి డాక్టర్ అమృత్లాల్ సర్కార్దున్ భేటీ ఆసి పరిశోధన కియాన్ సాటి అనుమతి ఏత్తోర్. దహ్న్ అనుమతి ఏత్తు పజ్జ పరిశోధన్త పొర్రో మత్త ఆసక్తితే సక్రే పల్వీనేకే 5 బజే ఐసిఎస్ నే రామన్ సొందూర్. సుట్టి పుట్టద్నేటి వెల్లే కీసి పరిశోధన కీసెరేన్ మందూర్. వోన జిందగిత అర్ధో భాగ్ సప్ప పరిశోధన కీయవడ్గనే టైం గుజ్రికీతోర్ ఇత్తెకే, వోన్ పరిశోధన్త పొర్రో బచ్చోర్ భక్తి మంతయో కరీకీయవచ్చు. వోన బెయ్యే పార్వతి అమ్మాళ్. తేన్ సంగీతం ఇత్తెకే బాయ్ పీర్తి. అమ్మాళ్ బాయ్ సోబతే వీణ నేకు సీందు. అదేన్కే రామంత మొదోల్ పరిశోధన వయోలిన్, వీణ, మృదంగమున్ పొర్రొనే కీతోర్. 1930 డిసెంబర్ మాహ్నతే రామాన్తూన్ నోబెల్ ప్రైజ్ ఐలాన్ కీతేర్. రామన్దున్ 1954 సాల్దే భారతరత్న సీతేర్. భారతదేశ్నోర్ వైజ్ఞానిక రంగంనే వర్రోరే నోబెల్ బహుమతి ఎత్తోర్. జాతీయ విజ్ఞాన దివోసున్ భారతదేశ్నే సైన్స్ డే కీంతేర్. హర్ సాల్ ఫిబ్రవరి 28 తారీఖున్ నేటి సైన్స్ డే కీంతేర్. భౌతిక శాస్త్రంనే కీర్తి గడికీతోర్, 1928 సాల్దే ఫిబ్రవరి 28 తారీఖున్ నేటి రామన్ ఎఫెక్ట్ కరీకీతోర్. అదేన్ సాటి 28 తారీఖున్ నేటి జాతీయ సైన్స్ డే కీంతేర్. అచ్చోరే ఆయో రామన్ చుడ్డుగాదల్ బచ్చొంగో అద్భుతాల్క్ కీతోర్. నా మతం సైన్స్. అదేనే సానల్ వేరి పూజా కీక ఇంజేర్ వెహ్చి సానల్ వేరి శాస్త్ర అన్వేషణతేన్ మత్తోర్.